回到这个舞台上吗？接下来这位，我觉得他来势汹汹，因为这首歌选得太厉害了。魏如云，请出列。好，谢谢。老师好，来，大家好。哇，魏如云选的这首歌，相信是前面这五位呢觉得是这个世界经典的这个名曲啦。你选的歌是Bizarre Love Triangle。 他选这首歌之前，那女主唱她自己有来台湾表演嘛，很多人就是为了听这首歌跑去听她的表演。这首歌可能你们歌迷现在听觉得有点有没有听过，她一唱出来你就知道是哪一首歌了。掌声欢迎魏如云的演唱。谢谢。Shut right through into a part of blue. It's no problem of mine, but it's the problem I find. Living a life and I can't be behind. There's still sense in telling me the wisdom of a fool set you free. But it's the way that it goes, and it's what nobody knows. And every day my confusion grows.See you falling, I get down on my knees and pray. I'm waiting for the final moment to say the words that I can't say. Every time I see you falling, I get down on my knees and pray. I'm waiting for the final moment to say the words that很妙的一段表演呢，还有自然的跳尖，对，然后还有那几个字没有出来，感觉好像在录 demo 哈。哎，小胖老师觉得？对不起。魏如云正在打屁股，星光传奇赛啊，还可以有跳针的。It's no problem of mine。这个我真的不知道怎么评啊，魏如云。刚看你跟你的 player 的乐手一块表演的时候，会觉得你们音乐的想法非常完整。他们不在你身边的时候，你突然觉得好像那个功夫就弱了。而且我一直注意你的眼神，就是一直在看着你按吉他的那个地方，你生怕按错一个和弦或者两个和弦，那个反而影响了你原本的能力跟表演。啊，韩贤光老师觉得你在准备弹吉他自弹自唱的时候，我就想说你会不会分心，分心就自找麻烦，所以你冒了一个险，然后就小胖老师讲的该打屁股。这么多老师想打你的屁股，来，我们赶快来看一看成绩，请评审按灯。魏如云的自弹自唱得到的分数是14分。好，没关系，下次再把这些缺失稍微修掉，那就很好了，好吗？谢谢魏如云，谢谢。真的要平凡，我真的会弹吉他，我真的有狂练，可是怎么会变这样，我不知道。不要看好吗？等下到你们播出的时候看我，都会马上转台。我就这样子，拜托转台。好，接下来很有。